สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 14 ค่ะ วันพุธที่ 14 2 ทุ่มครึ่ง ลาวพัฒนาออก เห็นอยู่นี่ประวัติของเจ๊อุ๋ยค่ะ เจ๊อุ๋ยเอฟซี มีไผตามไผได้นำเพิ่นบ่น้อค่ะ เป็นวันที่ 12 ที่ผ่านมาเนาะ เจ๊อุ๋ย 753 สามตัวบน สองตัวล่าง 67 เข้าไปตรงๆ ค่ะ 67 วิ่งรูดเพิ่นเข้าไปตัวเดียวคือ 6 เนาะค่ะ 67 บ่แม่นตัวเน้นตัวเจาะค่ะ แต่เข้าไปตรงๆ เนาะ แบบบ่ต้องได้กลับเลยค่ะ เอฟซีเจ๊อุ๋ย มีไผได้ไผตามเพิ่นบ่น้อค่ะ มีไผได้นำเจ๊อุ๋ยบ่ นี่ค่ะ สองงวดติดค่ะเจ๊อุ๋ย เจ๊อุ๋ยสองงวดติดแล้ว เข้าฮอดสามตัวตรงเนาะค่ะ วันที่ 9 ที่ผ่านมา มาวันที่ 12 เพิ่นก็มาเข้าอีก เข้าล่างเนาะค่ะ สองตัวล่าง เจ๊อุ๋ย อ้าว เอฟซี มีไผได้ก็ดีใจนำ ยังบ่ทันได้ ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ รับชมรับฟังไปนำกัน แล้วก็เตรียมแคปหน้าจอไว้ ไปลุ้นกันวันพุธเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะ มีเข้ามีหลุดค่ะ เข้ามาไผได้ไผตามก็ดีใจนำ ยังบ่ทันได้เฮาก็มาไปใหม่ไปต่อ มื้อใหม่วันที่ใหม่เนาะค่ะ แคปหน้าจอไว้เอาไปพิจารณา แนวทางของเจ๊อุ๋ย ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เอฟซีใหม่ที่เข้ามาเนาะค่ะ อาจจะมาเป็นครั้งแรก ยังบ่ทันได้เข้ามารับชมรับฟังในช่องของเจ๊ตาพารวยจักเทื่อเนาะ เพิ่งมาเห็น ชอบแนวทางเดียวกันค่ะ ถ้าชอบก็กดติดตาม กดกระดิ่งแจ้งเตือนไว้ค่ะ จะได้บ่พลาดคลิปใหม่ๆ เนาะ ถ้าชอบก็จัด ถ้าบ่ชอบก็ผ่านไปค่ะ เอาแคปหน้าจอเจ๊อุ๋ยแล้วไปต่อค่ะ ต่อไปจะเป็นของใคร ต่อไปเป็นของใคร ต่อไปเป็นของตาบรรทัด คลิปนี้ก็สามเซียนดังคือเก่าค่ะ สามเซียนดัง เพิ่นจะมาพร้อมกันสามเซียน ตาบรรทัดค่ะ ตาบรรทัด กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ บ่เข้าสองตัว สามตัว 753 สามตัวบน สองตัวล่าง 67 ตาบรรทัดเข้าไปวิ่งรูด 5 ตัวเดียวค่ะ 5 ตัวเดียว สองตัวมาหนึ่งตัวค่ะ ตาบรรทัด กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะ วันที่ 9 เพิ่นยังหลุดไปพี่น้อง ของตาบรรทัด สองงวดติดแล้ว สองตัว จับคู่ไม่เข้าไม่เดินเนาะค่ะ ของตาบรรทัด จับคู่ไม่เข้าไม่เดิน เอาเฮามาตามต่อไปใหม่ เอฟซีตาบรรทัด จับตามองอะไรก็เกิดขึ้นได้เนาะค่ะ เกิดขึ้นได้ วันที่ 14 ค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง ใครจะตามต่อตาบรรทัด ก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ สำหรับแนวทางบ่มีแนวแน่นอนพี่น้อง ตาบรรทัด กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอด แนวทางของตาบรรทัดที่เพิ่นให้มาวางทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ สำหรับแนวทางเนาะ เอามาตามกันต่อไปใหม่ ไปใหม่ไปต่อกับตาบรรทัดลาวพัฒนาเนาะค่ะ วิ่งรูดของตาบรรทัดเพิ่นให้มา 9 กับ 3 ค่ะ 9 กับ 3 สองตัวสี่หาง 94 95 35 34 ค่ะ เบิ้ล 99 33 สามตัวสามหางค่ะ 935 394 994 วิ่งรูดเด่นทอกัน เด่นเท่ากันทั้งสองตัว 9 กับ 3 วงกลมให้ทั้งสองตัวค่ะ ตาบรรทัด เน้น 94 กับ 34 ค่ะ สามตัวเน้นหางเดียว 394 ค่ะ ไผจะไปต่อกับตาบรรทัดวันที่ 14 เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก เอฟซีตาบรรทัด จับตามอง จะไปต่อกับเพิ่น ปานนั้นเจ๊ตายามไปแล้วหลุดว่าติ ตามแล้วหลุด ตามแล้วหลุด จะเป็นประมาณนั้นแม่นบ่ เอฟซีพี่น้อง เป็นประมาณนั้น ตามแล้วหลุดเจ๊ตาว่าติ มาใหม่ค่ะ ไปใหม่ไปต่อ มันเป็นวันใหม่แล้วเนาะ วันที่ 14 ก็เป็นวันพุธเนาะค่ะ อะไรก็ไม่แน่นอน แคปหน้าจอไว้ก็ซิมๆ เบิ่ง ลองๆ เบิ่งเนาะค่ะ พิจารณาไว้ ลาวพัฒนาของตาบรรทัด ก็ไม่มีอะไรแน่นอนเนาะค่ะ ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ บ่ชอบก็ผ่านไป แนวทางของเพิ่น มีฮอดตัวเก่าเด้อพี่น้องเนาะ มีฮอด 35 เด้อของตาบรรทัด สังเกตบ่พี่น้อง 35 53 ออกไปแล้วเนาะ ตัวเบิ้ลนี่ก็เอาที่เฮาชอบ เอาที่เราชอบเนาะ เพิ่นเน้นก็ 94 34 394 เนาะค่ะ ตาบรรทัด ลองๆ พิจารณาเบิ่งใหม่ ก็แล้วแต่ที่เฮามักเนาะพี่น้อง แล้วแต่เฮามัก ของตาบรรทัดค่ะ เอฟซีเพิ่นหลาย ตาบรรทัด เอฟซีหลายล้นหลามค่ะ มาแก้ใหม่ไปใหม่ ต่อไปค่ะ ต่อไป ต่อไปคุณยายใจดีค่ะ คุณยายใจดีนี่เพิ่นเข้าไปโตดตดว่าพี่น้อง คุณยายใจดีค่ะ เข้าไป วิ่งรูด 5 กับ 7 บนล่างเนาะพี่น้อง 7 ทั้งบนทั้งล่าง 5 จับมือกอดคอกันมา เอามาเบิ่งโตดตดพี่น้องบาดนี้ สองตัวไม่เดินไม่เข้า สามตัวตด 573 ตัวตรงของลาวพัฒนาวันที่ 12 ออก 753 เป็นตัวตด ว่าอันนี้ล่ะพี่น้อง อะไรก็เกิดขึ้นได้ คือเจ๊ตาว่านั่นล่ะ อะไรก็ไม่แน่นอนเกิดขึ้นได้ สองตัวไม่เข้าไม่เดิน สามตัวตดเข้ามา แบบใดล่ะพี่น้องบาดนี้ เอฟซีคุณยายใจดีพิจารณา วันที่ 9 เพิ่นหลุดเนาะค่ะ วันที่ 9 เพิ่นหลุด คุณยายใจดี แนวทางใหม่ของเพิ่นมาแล้วค่ะ แนวทางใหม่ ไผชอบก็เตรียมแคปหน้าจอเนาะ บ่มีแนวแน่นอนคือว่าล่ะพี่น้อง ไม่มีอะไรแน่นอนสำหรับแนวทาง ของเพิ่นเข้ามาหมดเนาะพี่น้องเนาะ แต่เสียดายเนาะ 753 นี่แหม นี่ จับคู่ไม่เข้าไม่เดิน นี่ นี่ 53 53 73 เอามาไปใหม่ไปต่อค่ะ นี่คือประวัติ ประวัติสองงวด เจ๊ตาให้ดูของคุณยายใจดี สองงวดเนาะค่ะ ให้เบิ่งประวัติ ให้ชัดเจน ให้ความมั่นใจกับเอฟซีค่ะ เอฟซีได้เบิ่ง ได้พิจารณาเนาะ จะตามหรือบ่ตาม เอาที่เราชอบ ดูประวัติแล้วเนาะค่ะ บ่มีกักพี่น้อง หลุดคือหลุด เข้าคือเข้าค่ะ หลุดคือหลุด เข้าคือเข้าเนาะ คุณยายใจดีค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 2 สองตัวสี่หางค่ะ 43 42 21 20 เบิ้ลค่ะ 44 กับ 22 สามตัวสามหางค่ะ 442 421 420 วิ่งรูดเด่นเท่ากันค่ะ เด่นเท่ากัน 4 กับ 2 42 20 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 4 20 กราบขอบบุญขอบคุณคุณยายใจดีค่ะ สำหรับแนวทางที่มาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ แล้วก็ FC ผู้เข้ามากดไลค์กดแชร์ มากดติดตาม มาเป็นกำลังใจให้เจ๊ตาเนาะ แล้วก็คอมเมนต์มา มีอะไรที่ผิดพลาดไปเนาะ ที่เขียนผิดเว้าผิด ก็กราบขอโทษขออภัย คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันพุธ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ